기도로 섬겨주셔서 감사드립니다. 오늘 함께 말씀 보겠습니다. 우리 하나님을 경외하는 마음으로 다 함께 자리에 일어나셔서 하나님 말씀을 한 목소리로 읽겠습니다. 창세기 37장 1절에서 3절 그리고 12절에서 19절 말씀입니다. 함께 읽겠습니다. 야곱은 자기 아버지가 살았던 가나안 땅에 살았습니다. 야곱의 가족에 관한 이야기는 다음과 같습니다. 요셉은 17세의 소년이었는데 자기 형들과 함께 양치는 일을 했습니다. 요셉은 자기 아버지의 아내들인 빌하와 실바가 낳은 아들들을 도왔습니다. 형들의 잘못을 보면 그대로 자기 아버지께 전했습니다. 이스라엘이 늙음하게 요셉을 얻었기에 다른 아들들보다 그를 더 사랑했습니다. 그래서 그에게 귀한 옷을 지어 입혔습니다. 요셉의 형들이 세겜에 가서 아버지의 양들을 치고 있었습니다. 이스라엘이 요셉에게 말했습니다. 내 형들이 세겜 근처에서 양떼를 먹이고 있지 않느냐? 내가 너를 형들에게 보내야겠다. 요셉이 대답했습니다. 알겠습니다. 이스라엘이 그에게 말했습니다. 가서 내 형들이 다 잘 있는지 양들은 어떤지 보고 돌아와 내게 알려다오. 야곱이 헤브론 골짜기에서 요셉을 떠나 보냈습니다. 요셉이 세겜에 도착했습니다. 요셉이 들판에서 이리저리 헤매는 것을 보고 어떤 사람이 물었습니다. 내가 누구를 찾고 있느냐? 요셉이 말했습니다. 제 형들을 찾고 있습니다. 그들이 어디에서 양을 치고 있는지 내게 알려주시겠습니까? 그 사람이 말했습니다. 그들은 여기를 떠났다. 내가 들으니 그들이 도단으로 가자 하더구나. 요셉이 자기 형들을 쫓아가 도단에서 형들을 찾았습니다. 형들은 요셉이 멀리서 오는 것을 보고 자기들에게 가까이 다가오기 전에 그를 죽이려고 음모를 꾸몄습니다. 그들이 서로 의논했습니다. 저기 꿈쟁이가 온다. 아멘. 자리에 앉으셔도 좋습니다. 하나님의 말씀입니다. 해피 뉴 이어. 우리가 눈으로 인해서 새해 첫 주일을 함께하지 못해서 너무 아쉬웠어요. 여러분도 아쉬우셨나요? 네, 감사합니다. 아쉬워해 주셔서. 네, 여러분이 그래도 안전하고 따뜻하게 주말을 잘 보내는 게 더 중요하다고 생각이 돼서 지난주는 근데 예배를 드릴 수가 없는 상황이었어요. 사실 그렇죠. 그래서 집에서 잘 쉬셨으리라 믿습니다. 그리고 오늘부터 새해에 우리가 어떤 말씀을 나누면 좋을까 고민을 하다가 성경 인물 중에 요셉이라는 인물로 정해보고 우리 설교 시리즈를 조셉으로 지어봤습니다. 요셉은요, 성경에 나온 정말 많은 인물들 중에 청소년 시절 17살 때부터 그의 노년에 이르기까지 인생 전반에 걸친 이야기가 꽤 상세하게 기록된 몇 안 되는 인물 중 하나입니다. 오늘 우리가 이 4주 동안 요셉 이야기를 나눌 텐데 모든 요셉 이야기를 다 나눌 수는 없지만 4주에 걸쳐서 이 소년 요셉이 이후 이스라엘 백성을 구하고 새로운 하나님 나라의 백성이 되는 그 초석을 놓는 그 이야기까지 우리가 한번 살펴보겠습니다. 오늘 조셉 그 첫 번째 이야기는 소년 요셉, 17살 요셉과 그의 가족의 이야기입니다. 제가 6개월 모닥불교에서 설교를 했는데 설교 때 제가 가능하면 사용하고 싶죠 하지 않은 예화가 있습니다. 혹시 기억나십니까? 아마 예전에 제가 한번 한 적이 있었던 것 같아요. 아무 관심도 없고 크게 공감할 수 없는 한국 군대 이야기입니다. 제가 누가 듣기 좋아한다고 하는지 모르겠지만 꿋꿋하게 오늘 한 번 더 해야 될 것 같습니다. 해볼게요. 잘 들어주세요. 지루해도 막 앞에서 갑자기 하품하고 그러시면 안 됩니다. 저는 2012년도에 입대를 했는데 당시에는 21개월 동안 군생활을 했습니다. 그래도 오늘은 공감해 주실 분들이 몇 분 앉아 계시네요. 다행이네요. 이 병사로 의무 복무를 한국에서 하면 군생활 동안 총 4개의 계급 변화를 겪습니다. 관심 없겠지만 설명해 드릴게요. 한 주는 2등병이고 2주는 1병이고 3주는 상병, 4주는 병장이에요. 각각 3774, 3개월, 7개월, 4개월 이렇게 복무를 했는데 4줄 병장이 되면 전역할 날이 이제 한 4개월 앞으로 다가오는 겁니다. 때문에 이 병장들은 이 4줄 계급을 다는 건 병사들에게 아주 특별한 의미가 있어요. 꽤 특별해요. 최고 계급이기도 하고
집에 가장 가까운 사람들이고 점점 이제 약간 힘이 빠져요. 충성도 흥흥 이렇게 하기 시작하는 그때가 됩니다. 그래서 이제 민간인으로 born again, 이제 다시 태어날 준비를 하는 기간이죠. 그래서 죄송해요, 좀 더 제가 자세히 얘기해 볼게요. 상병 이 세 줄까지는 이 계급을 찍찍이로 붙여요. 벨크로로 뗐다 붙였다 하려고. 근데 병장이 되면 오바로크라고 하죠. 이거를 박아요, 옷에 이렇게 뗄 수 없게. 나는 영원히 병장 전역을 하는 거니까 박음질을 해요. 근데 이 계급장을 박는 게 여러분 아무것도 아닌 것 같지만 군 생활에서 꽤 신성한 시간이에요. 어떤 의미가 있냐면 그때가 되면 이제 후임들이 돈을 조금씩 모아가지고 군장점에 가서 군생활 잘한 선임들의 이거를 후임들 돈으로 이렇게 박아줘요. 이거 의식입니다. 그렇게 해서 되게 올록볼록하고 예쁜 4줄짜리 계급장을 딱 박아요. 그리고 나서 병장으로 딱 첫 휴가를 나갑니다. 저도 그때 기분을 잊지 못해요. 이 엠보싱으로 올라온 4줄의 병장 계급장을 달고 이 모자에도 이렇게 받고 부대 밖을 나서서 이제 막 버스를 타고 이제 지하철을 타는데 약간 괜히 어깨가 이렇게 저절로 펴집니다. 그리고 뭔가 엄청 좋은 명품 옷을 입은 것처럼 되게 당당하고 도도하게 걸어요. 난 이제 병장이니까. 마치 모든 사람들이 내 계급을 막 이거 막 쳐다보는 것 같고 그날따라 반짝반짝한 군화가 더 빛나는 것 같아요. 후임들이 막 물광불광 다 내줬거든요. 그래서 괜스레 지하철에 앉으면 살짝 좀 삐딱하게도 좀 앉아봅니다. 왜? 난 병장이니까. 그래도 되거든요. 그리고 막 대한민국을 내가 혼자 지키고 있는 그런 자부심과 용기가 막 샘솟아요. 근데 여러분 안타깝게도 현실은 그 뿌듯함과는 좀 거리가 멀어요. 그렇죠? 군복에 박음질을 했는지 찍찍이를 달았는지 4줄인지 2줄인지 사실 민간인들 눈에는 크게 들어오지 않습니다. 그냥 군인이죠. 그냥 군인이에요. 아유 애쓴다. 그냥 군인. 이 세상에서 오직 단 한 명 그 병장 계급장을 처음 받고 나온 그 당사자만 그냥 혼자 가슴이 웅장해질 뿐입니다. 왜냐하면 그 병장 계급장을 단 옷이 그 사람에게는 꽤 특별하고 의미가 있기 때문에 그래요. 여러분 옷은요 그런 기능이 있습니다. 좋은 옷이나 화려한 옷, 병장 딱 박은 옷 이런 걸 입고 되면 옷만 바뀌었을 뿐인데 사실 때로는 그 사람의 뭔가 걸음걸이나 태도나 심지어는 말이나 표정, 성격이 바뀌기도 합니다. 조금 더 젠틀하게, 조금 더 우아하게, 병장들은 조금 더 권위 있게, 정중하게 그렇게 옷을 입은 사람의 태도와 마음이 바뀌기도 하죠. 오늘 우리가 읽은 요셉의 청소년기는요. 야곱이라는 그의 아버지, 이스라엘이라고도 불리는 야곱이라고 하는 그의 아버지가 요셉이라는 아들에게 입혀준 오늘 말씀에 쓰는 귀한 옷이라고 하는데 다른 번역에는 채색 옷, 알록달록한 옷으로도 설명이 됩니다. 그 옷 한 벌로 요셉의 소년 시절이 설명이 돼요. 야곱은 이스라엘은 늙음하게 요셉을 얻었기 때문에 다른 아들들보다 더 그를 사랑해서 귀한 옷, 비단 옷을 지어 입혔습니다. 그를 늦둥이라서 그런 것도 있지만 사실 그 비하인드 스토리가 사실 더 있어요. 왜 야곱이 요셉을 더 사랑한 이유는 야곱이 가장 자기가 사랑했던 여인 라헬, 레이첼이라고 하는 여인에게서 얻은 첫 아들이기 때문에 그래요. 좀 백그라운드 얘기를 하면 야곱은 레아와 레이첼, 라헬이라는 그 두 자매가 있는 삼촌 집에서 일을 했는데 원래는 라헬 이 둘째 딸과 너무 결혼하고 싶었는데 그 삼촌이 라반이라는 삼촌이 둘째 딸이 먼저 시집갈 순 없지라고 해서 그 레아라는 첫째 딸을 밤에 먼저 이렇게 넣어버려요. 그래서 레아와 먼저 혼인을 해버립니다. 그래서 7년을 더 기다려서 라헬을 다시 아내로 맞는데 물론 고대의 결혼 문화가 우리에게 익숙치 않지만 아무튼 야곱은 라헬이라는 여자를 정말 사랑했어요. 그래서 그 여자에게서 얻은 첫 번째 아들 요셉입니다. 그래서 야곱은 그 요셉을 특별히 편애합니다. 때문에 요셉이 나이가 굉장히 어렸음에도 불구하고 야곱은 마치 요셉이 첫째 아들인 것처럼 그를 감싸 안고 그를 아주 가까운 곁에 두고 모든 다른 형제들이 느낄 수 있을 만큼 요셉을 편애합니다. 때문에 요셉이 어렸을 때부터 아마도 가장 많이 들은 말은 이런 얘기였을 겁니다. 요셉,
넌 진짜 특별한 아이야. 넌 아주 특별해. 넌 귀중해. 그의 형들은 모두 목축업에 종사하고 밤낮으로 양떼를 돌보고 치느라 들판에서 꽤 때묻고 냄새나고 심지어 피가 묻은 노동복을 입고 있었지만 요셉만큼은 발목까지 내려오는 화려한 비단으로 된 채색옷을 입고 있었습니다. 유일하게 화려하게 옷을 입었던 이 어린 요셉은 그 옷이 주는 우월감과 특권 의식을 조금씩 갖기 시작했습니다. 2절을 보면 다른 형제들의 잘못을 아버지께 모두 고발했다. 이 일이 그러니까 형들을 와칭하고 그거를 아버지께 리포트하는 게 요셉의 주 업무였습니다. 다른 형제들이 당연히 자기를 미워하고 시기하죠. 인사조차 하지 않았다고 성경은 이야기해요. 그런데 특별한 옷을 입은 요셉은 냄새나는 옷을 입은 거친 그 형들을 그렇게 크게 신경 쓰지는 않았던 것 같습니다. 아마 이렇게 생각했을 거예요. 우린 인생이 달라. 난 너희들이랑은 그 형님들이랑은 출신이 다르고 출발선이 달라. 입고 있는 옷을 봐 라고 생각하며 그들의 질투를 크게 두려워하거나 신경 쓰지는 않은 것처럼 보입니다. 그 요셉의 화려한 옷은 형들에게 엄청난 질투를 일으켰지만 그와 동시에 요셉 본인을 조금씩 망가뜨리고 있었습니다. 그리고 요셉은 그 오늘 우리가 읽진 않았지만 37절에 유명한 꿈을 꿔요. 그 꿈은 앞으로 요셉의 인생에 일어나게 될 일들을 예언하는 꿈인데 첫 번째 꿈은 자신이 묶은 모든 곡식단 안에 형님들이 묶은 12곡식단이 이렇게 곡식단이 절을 하는 꿈이었습니다. 두 번째 꿈은 비슷하지만 해와 달까지 모든 별들이 12명의 별들이 자기에게 절을 하는 꿈이었어요. 당시 해와 달은 고대 근동 사회에서 부모를 상징하기도 합니다. 이 꿈의 해석은 그렇게 어렵지 않죠. 누가 봐도 요셉에게 다른 12형제들과 심지어 부모님 야곱까지도 절을 한다는 꿈이었습니다. 물론 이 꿈은 나중에 현실이 됩니다. 요셉 자신도 그 꿈의 의미를 모르지 않았어요. 나에게 형들이 절하는 것 같은데? 라는 그런 느낌을 받았겠죠. 정상적인 사고를 한다면 약간 말하면 안 돼요, 이거는. 형들이나 아버지한테 가서 아빠 내가 꿈을 꿨는데 나중에 나한테 절하던데? 라고 말하는 아들이 어디 있습니까? 제정신이 아닌 거죠. 근데 요셉은 무슨 옷을 입고 있었다고요? 그 화려한 채색 옷을 입고 있었어요. 이미 본인의 아이덴티티가 채색 옷이랑 동일하게 되고 우월감을 가지고 있었던 그 요셉은 그 꿈이 그렇게 이상하거나 놀랍지 않았어요. 왜? 난 특별하니까. 그래서 눈치 없이 자기가 꾼 꿈을 형제들에게 가서 말합니다. 내가 꿈꿨는데 절하던데. 자기 자신을 자기가 입고 있었던 화려한 채색 옷과 자기 자신의 존재를 동일시하기 시작해요. 특권의식과 우월감으로 슬슬 요셉의 존재가 똘똘 뭉치기 시작합니다. 다른 형제들은 그 요셉을 이제 두고 볼 수가 없는 지경에 이릅니다. 요셉은 분명히 선을 넘었습니다. 그런데 본인이 선을 넘은 줄도 알지 못하는 상황이에요. 나 자신은 화려한 명품 옷이고 나는 그럴 자격이 있다고 생각하고 그것을 진짜로 믿었기 때문입니다. 형들의 분노가 머리끝까지 차올랐습니다. 두 번째 우리가 읽은 이야기를 보면 이제 양 무리를 이만큼 데리고 나머지 11명의 형들은 양들을 먹이러 꽤 먼 곳 세겜이라는 지역 북쪽으로 이렇게 양을 치러 떠났습니다. 그래서 아버지는 또 다시 요셉에게 부탁을 하죠. 야, 너네 형들 잘하고 있는지 좀 가서 확인해봐. 가봐. 그래서 형들이 있는 곳으로 요셉을 보내요. 다른 형제들은 원래 세겜으로 간다고 했는데 세겜이라는 지역으로 떠났는데 이제 요셉이 세겜이라는 지역을 갔는데 읽었던 것처럼 거기 형들이 없죠. 그래서 물어보니 세겜에서 도단이라는 지역으로 이동했다는 겁니다. 그래서 요셉이 세겜을 지나 도단으로 형들을 쫓아갑니다. 그 길이가 70마일, 한 112km 정도 됩니다. 대략 여기 올레사에서 토피카 정도 되는 거리예요. 그 긴 거리를 당연히 걸어갔습니다. 걸어갔는데 여러분 이 70마일을 걷는 112km를 걷는 이 긴 노동과 걸음의 여정에서 요셉이 무슨 옷을 입고 갔는지 아십니까? 그 옷 입고 갔어요. 그 옷. 편한 옷 말고
몇 날 며칠을 걸어가야 되는 그 길에 그 옷을 입고 갑니다. 이미 요셉의 상태가 보이시죠? 그 특별함과 자기 자신을 동일시한 겁니다. 그래서 형들이 저 멀리서 오는 어떤 사람이 보이는데 대번 요셉인 걸 알아봅니다. 풀은 풀밖에 없는데 알록달록한 썸띵이 이렇게 오는 거예요. 그건 요셉 말고 없어요. 그 동네에 약간 이상한 애죠. 그 요셉만 그 푸른 풀밭에 알록달록한 옷을 입고 와요. 한눈에 압니다. 저기 요셉 오네. 그리고 그 채색 옷을 보자마자 형들의 그 트라우마와 분노, 이제 색깔만 보면 형들은 눈이 도는 거예요. 와, 저거 또 아버지한테 또 이렇게 이르려고, 또 뭐 하려고. 그리고 형들은 멀리서 오는 요셉을 보고 그 특권의식과 우월감으로 가득 찬 저 막내 동생을 눈앞에서 없애버려야겠는데 라는 무서운 계획을 세우기 시작합니다. 그리고 요셉이 다가오고 형들에 의해서 그 요셉의 채색 옷은 벗겨집니다. 요셉의 채색 옷을 벗기고 요셉은 구덩이에 빠지게 됩니다. 다음 이야기는 우리가 다음 주에 더 나눌게요. 빠졌어요. 옷도 벗겨졌어요. 그 당시를 상상해 보시면 요셉은 채색 옷뿐 아니라 그가 입고 있었던 특권의식과 우월감이 강제로 형제들에 의해서 벗겨지는 난생 처음 수치심과 무능함을 그 자리에서 경험했습니다. 그리고 구덩이에 빠졌어요. 자기 자신을 특별한 채색 옷이라고 생각했던 요셉은 엄청난 충격에 빠졌습니다. 내가 어떻게 이럴 수 있지? 이 옷이 어떻게 나에게 벗겨지지? 내가 왜 지금 구덩이에 있지? 그 충격에 빠진 상태가 돼버려요. 그리고 요셉의 진짜 인생이 그 채색 옷이 벗겨진 그 구덩이 안에서 그의 이야기가 시작이 됩니다. 오늘의 메시지는 뭔가 죄송합니다. 명품 소비나 검소한 삶에 관한 이야기가 아니에요. 각 사람들 마음에 있는 깊은 어두움, 나도 모르게 나의 태도와 선택과 행동을 바꾸어 놓는 특권의식이나 우월감에 관한 이야기입니다. 타인과 나를 비교하면서 자신이 조금 더 우월한 위치에 있음을 끊임없이 찾으려고 애쓰고 그것 때문에 웃기도 하고 울기도 하는 그 사람들 안에 있는 그 어두운 마음에 관한 이야기입니다. 그 우월감과 본질적으로 같은 기능을 하는 열등감도 마찬가지죠. 채색 옷과 내가 양칠 때 입고 있는 이 냄새나는 노동복을 비교하던 그 형제들의 열등감도 결국은 사실 같은 어둠입니다. 하나님께서 요셉이라는 인물을 부르시고 그가 꾸었던 꿈처럼 나중에 요셉은 이집트라는 엄청난 제국의 넘버 2가 돼요. 총리가 되는데 이스라엘의 구원의 역사를 이루는 그 일을 요셉을 통해서 하나님이 이루시는데 그거를 하시기 위해 첫 번째로 하나님이 요셉에게 하신 일은 그가 입고 있었던 채색 옷을 벗겨버리는 겁니다. 하나님께서는 한 인간으로 한 존재로 채색 옷을 입은 요셉이 아니라 그냥 요셉, 그 사람, 그 존재를 부르십니다. 여러분, 요셉의 이름의 뜻이 무엇인 줄 아십니까? 요셉의 이름의 뜻은 하나님이 더하시다, He will add라는 뜻이에요. 하나님께서 그의 인생에 무엇인가를 더하시고 부으시고 채우시기 위해 가장 첫 번째 하신 일이 뭐냐? 그가 하나님의 더함이 필요한 사람으로 채색 옷이 아닌 럭셔리한 옷으로 자기 아이덴티티를 일치화시켜버린 그 우월감에 찌든 소년이 아니라 다 벗은 요셉, 하나님이 더하실 거야 라는 그 요셉이 되는 것이었습니다. 특별함에서 평범한 요셉이 되는 일, 그것이 하나님께서 그 요셉을 하나님의 사람으로 만들어 가시는 첫 번째 걸음이었습니다. 여러분은 지금 어떤 옷을 입고 계십니까? 여러분, 우리의 일상과 SNS와 사회와 자본과 소비와 우리의 삶은 수백 수천 개, 수만 개의 채색 옷들이 계급을 이루어 우리 앞에 놓여져 있는 것만 같습니다. 우리의 자본, 사회적 영향력, 지위, 파워, 소비, 소유, 향유하는 문화, 심지어 종교 생활에까지 요셉의 채색 옷으로 대표되는 우월감과 특권의식 있어요.
그리고 양떼를 치던 형들의 노동복으로 대표되는 열등감과 패배주의도 우리의 사회와 우리의 주변엔 여전히 만연해 있습니다. 너무나 쉽게 자신의 지위나 자신의 영향력이나 자신의 뱅크 어카운트가 자신의 정체성이 되고, 마치 채색 옷을 입고 우쭐대는 요셉처럼 자기 자신을 그러한 썸띵으로 동일시시킵니다. 반대도 마찬가지예요. 그러한 것들을 가지고 있지 않다고 느껴지는 사람은 마치 피비린내나고 땀냄새나는 노동복을 입고 요셉을 향해서 시기와 분노를 폭발시킨 그 형들처럼 자기 자신도 내 삶은 너무 비참하고 아무것도 없어라고 열등감에 찌들어 자기 자신을 또 그렇게 동일시하기도 합니다. 그래서 우리는 물어야 돼요. 지금 여러분은 어떤 옷을 입고 있습니까? 여러분, 그리스도의 길을 따르고 기독교 신앙의 여정의 출발을 시작한 이들의 삶은요, 요셉의 첫 출발과도 닮아 있어야 합니다. 그 옷을 벗고 시작하는 겁니다. 내가 걸친 것이 화려하고 빛나는 명품이던 남루한 옷까지도 아닌 것 같아 보이던, 여러분, 그것은 중요한 게 아닙니다. 내 옆 사람이, 내 이웃이, 내 가족이, 내 친구가 무슨 옷을 입고 있건 그것은 더 중요한 것이 아닙니다. 그 옷을 그냥 벗어놓고 하나님이 더하시다, He will add, 하나님이 우리의 삶에 무언가를 더할 수 있는 그 순수한 존재, 인간, 하나님의 창조된 그 한 사람으로 서 있는 것, 그 창조주 앞에 그냥 그렇게 서 있는 것, 더하시고 이끄실 하나님 앞에 겸손하고 순전하게, 그러나 사랑받는 자녀로 당당하게 하나님 앞에 서 있는 것, 하나님께서 나에게 입히실 옷들과 나를 이끄실 그 걸음을 따라갈 준비를 맞춰 놓는 것, 그것이 우리 신앙의 여정의 출발선입니다. 여러분, 사랑하는 모닥불교회 가족 여러분, 채색옷으로 대표되는 화려한 배경과 지위와 연봉과 영향력과 팔로워가 여러분 자신의 진짜 존재가 될 수 없습니다. 노동복으로 대표되는 비루하고 평범하고 볼품없다 여겨지는 것들 또한 여러분 자신의 존재가 될 수 없습니다. 우리는 한없이 작은 존재임과 동시에 한없이 사랑스러운 하나님의 자녀입니다. 그 옷을 벗는 것이 하나님께서 더하시다, 하나님이 더하는 그 인생의 시작입니다. 2025년 한 해 이 요셉의 이름, 이 소년 요셉의 삶을 기억하면서 그 옷이 벗겨지는 은혜가 여러분에게 그리고 우리에게 있기를 기도합니다. 여러분은 무슨 옷을 입고 계십니까? 함께 기도하겠습니다. 이 시간 기도하실 때 먼저는